นละมันสะเวินหัวใจ ฟังลำเพลินละมันสะเวินหัวใจ ฟังลำเพลินแล้วมันสะเวินหัวใจ สาวน้อยเพชรบ้านแพง ที่เอาลำเพลินมาเชิญทาน ขอบคุณค่ะ ขอบคุณกำลังใจ ทุกกำลังใจด้วยนะคะ ภาพที่แดดน้ำกันพี่น้อง อย่าเฝ้าที่จากกันเด้อพี่น้องเด้อ ช่วงนี้ที่เขาชื่อ เขาชื่อช่วงรับเป็นเรื่องเป็นนิทานพี่น้อง เขาบอกว่าช่วงนี้เป็นช่วงรับเป็นเรื่องเป็นนิทาน ขอให้พี่น้อง จนถึงวินาทีสุดท้ายที่เฮาจากกันพี่น้องเด้อ ขอบคุณหลายๆ ขอให้มีความสุข ขอให้มีความสุขกันทุกผู้ทุกคนพี่น้อง สวัสดีค่ะ พี่น้องเอ๋ย รายการเพลงการเดินสินหันมาใส่ดอกทางลำ สาวน้อยแฟนเพลงกันบุญเบิกมารับรอง เพราะเรื่องนี้แต่กองประวัติเราแต่โบราณลูกหลานเอามารับฟังคำจะนับต่อ โปรดเพียงเท่ามาคุณมีของสันมาฝากญาติทาน ลูกเจ้าพ่อโกสุมพิสัยรับประวัติเกียรติกองแม่เลยยองคอยอีสาน มาผลงานในเหนือฉันพร้อมที่ไหนสีตาแทนผู้ฟังเอ๋ย กับบทบาทการแสดง แม่แม่ค่อยยองการล่ำลองไปเสมอ สาวน้อยเพชรบ้านแพงของระดับซุปเปอร์ ผลงานที่เห็นประจำฝากโดยคนเจ้ารักแม่แฟนทางไทย เสือเคยไล่วันนี้มาโพสต์ว่าให้เสือซื้อรองเท้าเดินที่ว่าเป็นลูกค้า หลานเจ้าบอกหูฟังแน่แล้ว สาวน้อยเพชรบ้านแพงภูมิใจเสนอที่ท่านบนบาน เห็นกำเนิดเกิดอยู่สุพรรณบุรีนะครับ คือคนสร้างคนแปลง และพอฝากพิมพ์ต่อน้องในทำนองลำเพลิน ฉากแรกนะว่าเป็นลำโพงกับครอบครัวของแม่ทองประสี ซึ่งมีลูกชายหัวแก้วหัวแหวนก็คือพายแก้ว แม่ทองประสีมอบบทบาทหน้าที่กับนางเอกสาวตลอดกาลลำพองตะวัน พายแก้วมอบหน้าที่กับพระเอกเสียงเจิดจรัสวัดที่พระบรมเป็นพายแก้ว พร้อมด้วยสองพระเอกหนุ่มดาวรุ่ง พระเอกหนุ่มหน้าใสน้องแต้มสีอรุณไทยและน้องรักนาฏกาฬสินธุ์ในฉากนี้ได้เลยโฮฮา สวัสดีครับ โอ้ยน้อนายน้อนาย ตายแต่แท้หัวใจเป็นแผล ยิ่งเศร้าเขาคงเป็นคนทุกข์ใจ บ่เคยบอกสัญญา ไปต่อหน้าหัวเข้ามาจะทำ อยากสิดำอยากสิอีกา วาสนาอ้ายมันบ่ถึง ถึงเสียเจ้าให้เขาเป็นรอง น้ำตาน้องเสียน้องประจง เด้อคนกำเนิดมาเดียวกันนี้ เจ้าจึงแม่นมาเป็นผู้ทั้งสอง เอกพงษ์ทางในเกินไปที่น้อง เจ้าบ่พออ้ายยังแค่แค่น้องคือเก่า น้องแค่เขาอ้ายยังมีเจ้าในใจเสมอ แล้วแต่เจ้าสิเอาผู้ใดก็แล้วแต่เธอ ขอรับคำใจมาสู่กับไปแค่ไปแค่เธอ แล้วแต่อ้ายจะยืนเธอ มันสิทธิ์ของเธอ จะเลือกเอาใด ทำใจได้สิปวดปานใดก็ทำใจคือเก่า ทำใจได้สิปวดปานใดก็ทำใจคือเก่า ใจมันรักแต่เจ้า จำต้องบ่ตาย ความคิดมันก็พัดพรากละลาย ออกจากหัวใจบ่เอาไปก็เรียน แต่อย่าไปมองมองน้องกับเขาสอดใจดีๆ ความดีไม่มีเหตุผลของคนเป็นไป ใครที่จังพ่อก็ยังไม่น้อย มันต้องรักคนที่แอบรักอยู่ตรงสองเมือง ให้นับตากันแล้ว เป็นพันธุ์แท้อยู่ตามประสาหากินเศร้าครับ เป็นพันธุ์แท้อยู่ตามประสาหากินเศร้าครับ เสียงลำเพียนแก่นแท้ตามลำพ่อ ยังเป็นพ่อก็เป็นคนบ้านอะไรกันเลยครับ อย่าจะหันไป แต่แล้วแต่ใจ บอกนะแม่ บอกนะแม่ กำลังใจอยู่คือเก่า ขอบคุณเด้อ ขอบคุณหลานหมู่เจ้า ผมขอเว้าจากส่วนใน กะแฟนเชียร์ ผมคงยอมรอบ่ได้ แม่นยิ่งใหญ่มาหลายปี คันบ่มีแรงใจสิส่งไปจั่งใดได้ สาวน้อยยังน่าจะไว้ในใจ บ่เคยลา ยังบูชาพี่น้อง แซ่สองบ่ปล่อยมา ทั้งผิดลิกหรือมาจาก ยังแน่นอ้างอยู่คือเดิม เสริมพลังในหัวใจ ให้หมู่เฮาบ่ยอม ขนาดนั้นไปแล้ว พระเจ้าเสือของผม พระภาษีพระมารดาพอมันตายไปแล้ว ซึ่งอยากเป็นเลี้ยงแก้วหลายปีมาได้เป็นไง รักษาพิษเวลานั้น อยากให้แม่ไปเว้าไผลาสิเว้าบาจังไหน ปรึกษาแล้วเพิ่นก่อนนะ สวัสดีครับแม่ สวัสดีครับแม่ ค่ะ แม่มีความสุขลูกหลาน แม่ครับ ครับผม ฟังสิดอก ค่ะ นี่มื้อนี้พ่อเจ้าได้มาใส่อีแม่เนี่ย ไปสู่ขอผู้สาวสนองครับ สู่ขอไผล่ะลูกหลาน เอา แต่น้องเพิ่นเวลาไล่ ลูกแม่ศรีประจันเนี่ยเป็นไง ไปสนามแม่เนาะ และเฮากะสิฟังลูกเว้ามันเอาอ่างน้ำมีหัวใจ เว้าเรื่องพิมพิลาไล ลูกแม่ศรีประจันนา และน้ำตามันคือแตกสิหาอีกได้มาพอ และเขาสิเอาตัวบ่ เอามันถูกน้อง ทั้งกำพร้าพ่อบ่มี มันจะสั่งแบบนี้ เว้าเรื่องใหญ่แม่นี่บ่มีว่า รวยบอลรวยหนักขนาดนั้น ยอดได้บอล เขาสิจากันเอาไว้เพื่อเมียใหม่เดินทาง ให้เดี๋ยวนี้ เว้าเรื่องน้ำพิมพ์นั่นแม่คือมักอยู่คือกัน มาที่บอกแม่ แต่สิ่งมันสำคัญน้องห่างกันหลายแท้ เขาเป็นแค่พื้นตาสบายท้องมัดนี้ ฐานะน้องสามีเขาสิสิ่งบ่ละค่ะ แต่ว่าแบบแรกเขาไม่ต้อง อีนั่นที่ก็เป็นคนทำเป็นลูก บ่อึดแต่ผู้อยากได้เป็นลูกเป็นเมีย โดยเฉพาะบักซ่า บักซ่าว่าอยู่บ่แม่ มันก่อนแม่มันสมือ ให้ไปคอยนั่งพิมพ์ให้มัน เขาเป็นเศรษฐีเมืองนี้ แม่ที่ว่าแม่ศรีประจันต้องยกอีนั่งพิมพ์ให้เป็นเมียบักซ่าอย่างแน่นอนลูกหลาน โอ้ย เป็นไปบ่ได้ดอกแม่ บักซ่าว่าหลังซื่อน่ะ หลวงพี่ซ่าว่าแต่น้อยๆ คนนี้แม่ แต่ว่าเขารวยเด้อลูก รวยกันตามแล้ว เขาบ่ได้มากันแม่ แม่ครับ เอาสิซะผมว่าหั่นน่ะ เอิ้นพ่อลุงแม่ป้ามาปรึกษาผมดู แล้วสิว่าจั่งใด๋ เอิ้นมาเร็วๆ ลูกหลาน เอิ้นมาเร็วๆ เร็ว พ่อลุงเอ้ย เสียงมาแล้ว เสียงมาแล้ว ที่ผมพบนึกมันหวนฝันนั่งเดินสายบ้านเป็น เราต่างรักกันเหมือนแสง เมื่อเหลือตัวแทนถึงปะทุม จะดุ่มดิ่งไป ทิ้งหัวใจพี่ตกหลุม ไม่พบหน้าแม่เรือหนุ่ม ตาสาวชาวบ้าน เอ๊ะ มึงไล่แม่มึงหยังตัว บ่ไล่หมาแม่แหลม หมาอยู่ไส เอาหมาจอมก็นึงหัวบอกไปนี่เจ้าเห็นบ่ หมาจอมซะด้วย เออ เห็นบ่ บ้า เจ้าคือบ่เห็น มัน เป็นสีอะไรล่ะ ลักษณะหมาตัวนั้นเป็นสีดำๆ แหลมๆ ว่ะ แต่ว่าหมาตัวนี้สังเกตง่าย ใครสังเกตหน้ามันได้แหลม เออ หน้ามันเป็นหน้าปอกๆ คือลิงนี่ดอกหมาตัวนั้น เออ เศร้าเว้าเลย กูสรุปได้แล้ว มึงบอกว่าอีห่ามึงเอ้ย สรุปได้ว่าจังไหน มันไอ้มาอีโต้ยนี่ไอ้ผัวหมา โอ้ สวัสดีครับพ่อลิง พ่อลุง เป็นตาฮอดเฮาบ่แหลม ไปน่ะ ฮอดคือเก่า เกิดซ้ ำ มาแม่มันโดด โอ้ย ให้กับบ่ทอกันทุกคน ฮอดอยู่เว้ย นั่น นั่นได้ไอ้อดตัว ฮอดอยู่ ฮอดอยู่ พ่อลุง พ่อลุง เออ อยากได้เมียได้เลยนี่ มาพี่ ฮะ ไปปรึกษาเนี่ย อะไรเนี่ย ครับ เอายืนยันพายืน เอาเลย เอาเอา เงินคำกับแก้วมันบ่มี แต่ว่าป้าไปซื้อแบบของเขากับยาย เขามีเงิน เต็ม เฮ้ย พาดอก ของแกเขาว่า แม่ป้าเขาลูกอยู่รถ จะเป็นตาดีว่ะ เอามาอยู่นี่ตัว แต่เขาไม่ดังกว่านี้สิ ไอ้บอกเมียหน่อยสิ บอกตาม เออ เดี๋ยวผมเอาซอยเลย ฮะ เอาซอยเลย เอาซอยว่าจังไหน ไอ้งานนี้กูเบิดละบาท บอกว่าทุกคนมีคนคิดความอ่านซอยแม่มาลูก คือจังสี่ดอกแม่ ความคิดความอ่านของข่อยนั่นล่ะ ตกมาปีนี้เขาจะเป็นดาวเป็นแพ้วเบิดแล้ว สมบูรณ์เสียวลูกเอาเมียแล้ว เจ้าก็ไปขอให้เขาซะไปหยัง ตามใจเขาซะไปหยังแม่ โอ้ย แม่บ่กล้าไปเวลาเงินคำกับเจ้า เพราะมันบ่มี มันสิสู้สร้างได้อยู่ติลูก ฮะ ยับเข้ามาแม่ ยับเข้ามา สิบ่ใครก็เกี่ยวเขาอยู่ที่ห้อง เตรียมยาดมนะเด้อ ผู้ใดเด้อ ดูกระโปรงกระได เฮ้ย เฮ้ย คนดี อ้ายสานงพญาเต่างอย สิให้พ่อไปขอนางคอย แต่ต้องยอมก่อยมาเสนอให้ใส่ สาธุเด้อ ผู้ใดเอามาก่อนอาหารมื้อนี้ ให้ถืกเลขทั้งหมดสิมา เอาแดนเซอร์หน้าตาดีส่งเสียงดังๆ มาดู สิบ่ได้สามตัวอย่างนี้ ผู้สาวผู้ไทย สากลผู้ไทย ผู้สาวผู้สาวผู้ไทย ผู้สาวผู้สาวผู้ไทย งามมาจากไทยละใจไทยเด้อโต อ้ายย่านเด้ อ้ายย่านชมตู อ้ายย่านเด้ อ้ายย่านชมตู เปิดประตูหัวใจ จักได้ไปไทยมา ลูกลูกแม่น้ำโขง ลูกน้องน้อย กันน้องลา พระธาตุเชิงชุม กราบไหว้บูชา พระธาตุเชิงชุม กราบไหว้บูชา บ่เคยลืมดอกนา เถิงสัญญาณเต่างอย ผู้บ่าวเต่างอย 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 มาแล้วคนคอยมาตามสัญญา หัวใจไปหาทุกวินาที บ่มีฟ้าคอย คุณดี อ้ายสานงพญาเต่างอย สิให้พ่อไปขอนางคอย แต่ต้องยกก่อยมาเสนอ ไปใส่ พี่น้องเอ๋ย หลังขอโยมมันบังทางดีไปหันก่อน ให้แก่ลูกกะมาอ่อนว่าแม่ไปขอเมีย ย้อนฮักกับนางพิมพ์แต่ข้าวยังน้อย บัดนี้กล่าวมาถึงผู้ที่คอยหมายมั่นนางพิมพ์อีกคนหนึ่ง ลูกเศรษฐีผู้ซื่อสร้างสิมาเว้าว่าจังได๋ซะแล้ว ชาตินี้นะพาพี่น้องมาพบกับครอบครัวของแม่เกศทอง ซึ่งมีลูกชายหัวแก้วหัวแหวนก็คือขุนช้าง แม่เกศทองมอบบทบาทหน้าที่กับนางเอกสาวตลอดการสืบติดตราฟ้าประทานบทเป็นแม่ที่ก็ ขุนช้างมอบหน้าที่บทบาทกับพระเอกหนุ่มบุกธินกรรับบทเป็นขุนช้างในฉากนี้ได้เลยผู้ข่าว สวัสดีครับ โอ้ยเนาะนะ ว่ามาคนมาคนตั้งแต่บอกเราจะเรียกเจ้าของประตูจงจะเบิด ลานะเอ้เจ้าก็สูงจะเกิดจะเบิดไกลสัก แต่ตอนทำอารมณ์ทำพวกอย่าโอเมียนของคนไม่สิเป็นใจบ่รวม สับใจกับสิเขาเอามาแล ลานะเอ้หัวเจ้าที่มันจะบอกแก้วตอนจะนำ บอกอันทำละกันละรวมพัดใจหัวน้ำได้ผสมละแบ่งไว้สมวัน บัดทันใด บัดทันใดบ่มีมีทันที ลานะเอ้นั้นจะไปลำดีจะทำกับกระดังนี้ มาบ่ให้แน่นอนเอาดอกที่ของคนตาสายว่าโคตรสิเลว พอเป็นเจ้าในหัวใจจังมา ยังกะสังขอไปนอนเป็นหลักเป็นหัวน้อยเป็นหุ่น คุณว่าให้บางมีการงานจะทำเขาโดยที่รับของเยี่ยม พอเพียงไปเลยสนใจนักแน่ มักเพียงเขาบ่ได้บ่ต้องแย่มันตามตามขอ ให้ขอเธอเป็นผู้เจ้าที่ร่วมคอยของเราแน่ จำไว้ผู้คอยหาเวลา มาเพื่อพลังมาหาทางแน่ มารักกันก่อนที่มันจะแก่ มารักกันก่อนที่มันจะแก่ ตอนนี้เนี้ยข้าลอยอยู่ใน ตอนนี้เนี้ยข้าลอยอยู่ ลอยที่ มความเห็นที่ของที่ใจเด็ด ลงมาเทขอเงินเดือนแถมบอกว่าผมที่มาตาย ใจขี้ร้าย ขี้ไล่เหนียว ลงมาเทขอต้องขอ